오랜만에 인사드립니다. 안녕하세요, 흑권입니다. 서론 짧게 하고 제목에서 말했다시피 어린이날 기념으로 흑권이 쓰는 효과음 파일을 공개할까 합니다. 제가 쓰는 효과음 파일의 90% 정도는 이제 타 유튜버분이 배포 이제 해주신 걸 쓰는 편이지만은 90%는 그분이 거고 10% 정도는 제가 직접 찾아서 다운로드 받은 파일이기 때문에 이제 유튜버를 시작하시는 분이나 혹은 스파를 이제 시작하시는 분들한테 이제 쓰는 이제 도움이 좀 많이 되셨으면 좋겠네요. 저 같은 경우에는 아주 자주 활용하기 때문에 다운로드 링크는 설명란에 있으니 잘 활용하시면 좋겠습니다. 이상 흑권이었습니다.